ญา ฐิตธัมโม วัดหางดง อำเภอหางดง มหาราชตั๋วจริงเสียงจริงมาแล้วนะครับ เฮาจะได้ฟังมหาราชตั๋วจริงเสียงจริงวันนี้นะครับ จะได้เมตต๋านะครับ นั่งแต้นธรรมาสน์ ก็วันนี้จะแสดงมหาราชกัณฑ์ตี้ 11 อันมีคุณประชัน แซ่โง้นะครับ บ้านแม่กุ้งบก สันป่าตอง เป๋นเจ้าภาพ ต๋อนนี้ต้านอาจ๋ารย์ปริญญาได้เมตต๋าขึ้นนั่งธรรมาสน์แล้วนะครับ 11 มหาราช 69 พระคาถานะครับ ออกสามหกเหียนะครับ บ่ใจ้สักกำ นะครับ ต่อไปจะได้อาราธนาธรรมมหาราชเป๋นลำดับต่อไปนะครับ มหาราชเลย อันว่ามหาราช จะบานใจ๋กั๋นใหญ่กว้างปาง เมื่อพระเจ้าแจ้งสนใจ๋ หันสายใจ๋เมื่อรอด เมืองแก้วยอดสีพี ปู่พระยามีสลอง บิดเบี่ยงเงี่ยงสังขัดปรง สมบัติมอบให้เครื่องพร้อมใส่อาภรณ์ ขจรใส่ใส่สอย มุกมาศร้อยอาภา เต้าจึงถามยังสองบุตรา ลูกฮักอันพรากจากไปนาน ถามจิ่มเจ้าจารีกัณหาหลานแก้ว เจ้าก็ฮู้แล้วจึงได้ปลงปัญญา ริพลสี่หมู่ไปนิมนต์ลูกแก้วอันอยู่ดงไพร คาถาขอบอกเล่า 69 บาท เป๋นทลา ขอลูกศิษย์พระพุทธา นามว่าปริญญา ฐิตธัมโม ได้ขนโนปาโมทย์โผดแสดงธรรม แก่ผู้ข้าตังหลายแด่เต๊อะ ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ พุทโธ เม นะโท ขอเอาพระพุทโธ ว้เป๋นตี้ตั้ง กำตังพระพุทธ พระธรรม พระสงฆ์เจ้านั้น เป๋นสรณะก่อนสิ่งไหนนา จักอาจหื้อแล้วต๋ามความปรารถนา ของมูลศรัทธา ต้านจุคนคน บัดนี้ก็มาเถิง ก็มาเถิงมหาราชก๋านหลวงปางเมือง ปุพามานั้น ได้ไถ่เอาสองกุมารา แล้วก็ออกเดินตางไปสู่เมืองกลิงกราชนั้น ก็มาหลงยัง ไปสู่เมืองสีพี เป๋นเมืองต้าวผู้มีสนใจ๋ยราชเจ้า พระเจ้ากรุงสนใจ๋ ก็มาไถ่เอาหลานต๋น ปุพราหมณ์ ได้เสวยโภคทรัพย์สิ่งอันมี พราหมณ์ก็มาสิ้นจีวิต โดยตัณหามีมากก็มา ต้องแตกต๋ายไป ก็มีวันนั้นแล แลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โหธิสัตโต จะ บัณฑิ จะ สะโม ตะมะนะสังฆะ ขัตติเย อัสสะเม วะสิ สุจุ จะ โกปิ กุมาเร กะหิตวา สันติโย จะนะ มังคัง มังคัง ปัจจิ ปัจจิ เตวะตา กุมารนัง อารักขัง กะริงสุ ลัมตัม ธัมมะเตสะนา ส่วนว่ามหากษัตริย์เจ้าราศีและนางราชมัททีก็มีใจ๋อภิรมย์จมจื้นปีติตื่นซึ่งกั๋นไปมาแล้ว ก็อยู่ในกงแก้วศาลาอันอินทาธิราชหากแต่งไว้ ก็เอาสองหนุ่มลำปี้น้องเข้าสู่ห้องพระนารายณ์ เสียงหนตางไก๋เลี้ยวโลดมาได้ 60 โยชน์ กณนาอันเตวดาต๋ามหลังสา ไปบอกขาดยังสองน้อยราชกุมารตังสอง เมื่อสุริยะป่องลงต่ำเข้าสู่ค่ำ ลำเหลี่ยมเข้าพราหมณ์ก็เอาสองกุมารนอดหาย ผูกกำกุมไม้หื้อนอนเหนือดินได้ ส่วนว่าตั๋วมันกั๋วต๋ายแต่เหนือได้ มันบ่ดูได้ สองลูกโพธิ์ทอนก็ขึ้นนอนเหนือกาไม้ตี้มาคอยสุมกั๋นวันนั้นแล ตัสมิง ขณะ ในขณะยามนั้น มีเตวบุตรต๋นนึ่ง มีเสเนระมิเปนเหมือนดีดี ดุจดังพระราศีต๋นปอไหวนาล่อเข้ามา กับเตวดาต๋นนึ่ง วิเศษเนรมิตเปนเหมือนนางมัทที ก็เข้ามาแก้ป่อยยังสองสะเลปี้น้อง หื้อป๊นจากบ่วงกองเขา ก็เอากั๋นนวดกั๋นยังหัตถบาลตี้เจ็บปวดเมื่อย หื้อหายเหนื่อยตี้พราหมณ์ตี้ทรงเกสีมวลเก่า เข้าเครื่องติ่มเล้าหลายประก๋าน หื้อกิ๋นอาหารหลายหลากแล้ว หื้อนอนเหนืออาสนะเป๋นสุขลำยิ่ง บ่ข้องขิงส่วนสัตว์ดีในหลายตี้ คืนนั้นลุงสายฟ้าปุ้งขึ้นมา เตวดาก็หื้อสองปี้น้องเข้าสู่บ่วงกองเขา หื้อสองหนุ่มเฮานอนดั่งเก่าดั่งพราหมณ์เฒ่าผูกไว้ เตพะไทยก็อันตรายกับหายวันนั้นแล อันว่าสองกุมารอันเตวดาต๋ามหลังสาบ่ขาด บ่มีพยาธิอันใดก็ไปต๋ามพราหมณ์นั้น ส่วนโจจักกะพราหมณ์อันเตวดาหากบันดาลหัวใจ๋ ว่าจักไปเมืองกลิงกราชอันเป๋นอาวาสแห่งต๋น ก็มาลงหนเข้าไปสู่เมืองเจตุตรนคร โดยอันนอนหนตางนานประมาณได้ 15 วัน ในคืนอันพราหมณ์จักไป ลอดต้าวไทยยอดสนใจ๋ นอนสำราญในปราสาทในเมืองแก้วราชบุรี ยามราตรีใก้รุ่ง ตะก็มามุ่งเนมิตฝัน หันว่าใจ๋ดำดำ โหนึ่งนำเอาดอกบัวสองดอกมาตั้งไว้ในพระหัตถ์ กษัตริย์เจ้าได้เอาตัดทรงหูตังสองฟัน ว่าละอองไกสอนตี้ดวงเต๊าสนใจ๋ จึ่งพรรณนาไขยังลมสั่งมาเหมือนลูกแก้วโกมาเจ้นแลนา เอวังราชพญาสนใจ๋ราชาต๋นแก้วก็มีอาชญาอานัตอามาตย์แก่นแก้ว ต้านจงแล่นแล้วไปพลันไป เกาะกุมภัณฑ์เอาพราหมณ์เฒ่ากับสองหน่อเนากุมารมาสู่สถานลงหลวง รีบเตอตี้นั้น นายนักก๋านอามาตย์ก็ลำโดยอาชญาพลันไปยับยั้งมันพราหมณ์ผู้เฒ่า กับสองหน่อเนากุมารมาสู่สถานลงลาตาบ่ลมมานานสนใจ๋จักผาสะไหลกำพราหมณ์เตียวเตศใค่ฮู้เหตุอันใดสองกุมาร จึ่งมากล่าวขานเจียรจ๋าว่า ดูราพราหมณ์ต้านได้สองกุมารปี้น้องแต่ห้องแห่งใดมานั้นจะ เมื่อนั้นโจจักกราพราหมณ์ จึ่งมากล่าวตูลสารว่า ข้าแต่สมมุติเตวาเป๋นเจ้าพญาเวสสันตรสีใสใจ๋กว้างเป๋นตี้ใฝ่อังไหลไป แห่งคนตุ๊กข์ยากเข็ญใจ๋แน่ มันพระราศีต๋นนั้นใค่สั่งโพธิญาณ จึ่งเมินสองกุมารแก่ข้าเฒ่าอันข่มเต้าเข้าไปขอ ต้านยกยอหื้อโดยง่ายอันไปนา เข้ามาหานี่แลนา จาริกุมารโลเจ้าจารีต๋นองอาจเจ้าจึ่งผายสิงหนาฏกล่าวกำโอกาสว่า ข้าแต่พญาเป๋นเจ้า ข้าจักกล่าวเถิงพระปิตาเมืองเจ้าเมืองมาสนสองคำพระป้อใส่หนีไปอยู่เป๋นจีในป่าไม้ตุ๊กข์ยากไร้หล่อต๋าย จื้อว่าข้าญิงจายจ้วยใจ๋ก็หาบ่ได้สักคน มามงคลควรขี่ม้าตั๋วตี้เตรียมอันจ๊างไปสานตั๋วโสด ป้อเผื่อข้าไล่โหดตุ๊กวัน เมื่อพราหมณ์ลุกไก๋มาผันยองเกาะเกี่ยวน้องเขาขอต้านหันแต่ลานแก่นไทยตังสองตะบ่ป่องเอาไว้ จึ่งจกใจ๋ใจ๋เป๋นต้านบ่ใจ๋บ่ลังลานปู่พญาเจ้า หากมาจ๋นแต๊เล่าปู่พญาเหย เมื่อนั้นพญาสนใจ๋นรินทร์ได้ยินเจ้าจาริกุมารขาบตูลสารไขกล่าว จึ่งมากล่าวเป๋นถ้อย ว่าดูราเจ้าจาริกุมารหลานน้อยฮักปู่เหย เจ้าอย่ากล่าวกำฟ้องหื้อถูกต้องหัวใจ๋ หฤทัยกูปู่หล่อนว่า ผู้เหมือนขึ้นนั่งกองไฟ ก๋านอันใดเป๋นเต้าราชนั่งเหนืออาสนะ หาความผาสุกบ่ได้หลานเหย เกมังกิยังโดยมีแต่สองหลานเป๋นก้านักน้อยว่าเต้าใด เจ้าอย่ายามใจ๋กูปู่จุ่งกล่าวหื้อฮู้จุอันมี ข้าวของเฮามีบ่ได้ จักแต่งหื้อจีพราหมณ์ได้แลนา โกมาโรปิเจ้าจาริก กุมารได้ยินพระองค์การตนปู่เต้าจมจื้นยาวปานใจ๋ จึงตนสารกลมเกล้าเปื้อหื้อปู่พญาเป๋นเจ้าฟังต๋ามพระปิตาสั่งไว้แล้ว จึงหื้อลูกแก้วเป๋นตานแก่พราหมณาจารย์ผู้เฒ่า อันได้ข่มเต้าเข้ามาขอนั้นแล ตะโต เมื่อนั้นเต้าบรมสนไชยราชราชาจักปงอาชญาอานัตอำมาตย์ผู้ฉลาดในราชก๋าน จึงกล่าวกำงามว่า ดูรา นายนักก๋านอำมาตย์ผู้ฉลาดแต่งดา ต้านจุ่งไปพิจารณาของรางวัลพราหมณ์อันละร้อย ญิงจายใหญ่น้อยและงัวลำคำแดงงามปันร้อยไถ่เอา หลานน้อยโกรีบเตินตี้นั้น นายนักก๋านอำมาตย์ก็รำพระราชอาชญาไปพิจารณาจักมาตังหมู่ข้าจายญิงและสิ่งละร้อยเป๋นขนาด ไถ่เอา 2 ล้านเป๋นไถ่หั้นแล อันว่าสองกษัตริย์ผู้บานกั๋นไถ่หลานตนออกแล้ว ก็หื้อหลานแก้วราชวงศ์อาบองค์ทรงเกล้าเกศอาบน้ำวิเศษหมดฐานดี หื้อเข้าเครื่องสะหลีต่างเตศย่อมของวิเศษอุดมอภิรมย์ ตั๋วเต้าหดสองเจ้าก็กล่าวกำดีว่า ดูราเจ้าจารีสะหลี หลานฮักแก่ปู่เหย อันว่าป้อแม่สองหลานยังสำราญในป่าไม้ บ่เจ็บไข้โรคา ยังแสวงหาหัวมันและลูกไม้ ยังได้ปอฉันอันเจริญ จารีกุมารโลอาหา เจ้าจารีกุมารก็มาขานกำพญาต๋นปู่พญาเป๋นเจ้า ป้อแม่เผือกข้านั้นเล่ายังอยู่สำราญในป่าไม้ หาพยาธิบ่ได้บ่ตุ๊กข์ยากไร้ปานใดแล ปู่เหย ตี้นั้นต๊าวบรมสนไชยนรินทร์ได้ยินเจ้าจารีกุมาร อันไขสารแจ้งโจทย์จักแก้โต้ษอันต๋นกระตำเป๋นอันบ่ผิดบ่ตันได้พิจารณา จึงกล่าวโดยราชสัทธาว่า ดูรา เจ้าจารี ขออัญเจิญเจ้าบัวตองหลานหน่อไปนิมนต์เจ้าป้อมาเสวยเมือง หื้อยศเรืองดังเก่า สอนเจ้า 4 ปี๋เล่าสองตี้นั้นเต๊อะ ส่วนเจ้าจารีกุมารยศใหญ่ก็กล่าวกำไปว่า ข้าแด่พระอัยยิกาธิราชเจ้า ขออัญเจิญบรมนาถปู่พญาญาตราไปล้างแล้ว โอสาภิเษกลูกแก้วแล้ว ลวดนำมาจักควรเจรนา ตะโต พญาสนไชยนรินทร์ได้ยินกำเจ้าจารีไขข่าวหลานต๋นกล่าวกำควรหื้อเป่าเสนาตังมวลสี่จ๋ำพวง จึงไขพระโอษฐ์องค์การ หื้อโยธาหาร 60,000 นาย จ้อยจื้นสมงาม เกิดมาวันตันยาม ลูกเฮาเจ้าพญาเวสสันตรราช หื้อเข้ามาประดับอาจดูงาม แล้วหื้อ ตี้ไปต๋ามกู อย่าขาดดวงเวลาแก่ต๋านั้นเต๊อะ จุจักโกปิ ส่วนจุจักกระทำผู้เฒ่าได้ข้าวและอาหาร มีรสหวานหลายยิ่ง มาเกียรติสิ่งถูกสิ่งเหลือ ประมาณต๋ามอันกั๋นอันอยาก ต้องพร่ำพรากมานาน มากิ๋นอาหารต๋ามมันมัก อาหารมากัดกังในใส่ไฟ ต้องไม่ว่าตัน ต้องเต็มตัน อ้นโยนป๊นปากผาม ความอยากกิ๋นจุอันอัน เมื่อมันอยู่เรือนบ้านเก่า เต้ากิ๋นแกงผักบุ้งใส่กุ้งละตั๋ว บัดนี้มันได้กิ๋นตึงขางัวและห่านโตม กิ๋นตังจิ๊นส้มและป๋าเจียว แก๋งหนังเหนียวใส่ส้มอ้อย เกี๊ยวบ่ย่อยสังอัน พราหมณ์มันเยียะมึนต๋าอยู่ พราหมณ์เฒ่าปู่ก้อยเกี๊ยวงะงันงะงัน กิ๋นตังแมงมันและอึ่ง ยังกิ๋นตังหมากเปาและหมากตาล กิ๋นตังน้ำหวานและหัวเผือก กิ๋นบ่เหลือบ่แยง กิ๋นตังแตงและเต้า กิ๋นตังข้าวสาลี ของกิ๋นมีหลายหลาก พราหมณ์เฒ่าอย่ากะลอนกิ๋น มะม่อนมามัดสองแก้ม กัดมาใหม่ต้องพราหมณ์เฒ่าใหญ่ เต้าต้นต๋าลต้านพราหมณ์ยินลำบาก อุ้มต้องลองออกปากตั้งคืน กิ้งพับขึ้นอยู่บนสาธะ ลุงทะลาดเถื่อไป ไปเอาไฟมาส่องคดหาจ้องอยู่ละลันละลัน คดหาจ๋านก็บ่ออก หวังจังถอกเออเบาใจ๋ มากิ๋นยาปานจุในก็บ่แปง กิ๋นยาแก้ก็บ่ลง กิ๋นยาผงก็มาเสี้ยงสามใต้ เอายามาลูบไล้ลูบไล้ หวังจังได้เบาใจ๋ พร่ำหายใจ๋สะเอิญ สะโลดขึ้นโลคอป่านงัวมอสะสาว หายใจ๋เศร้ากลางกับต๋าบ่หลับ เหลืองเคิงต๋าเหลืองเฟิน เมื่อบนฝูงเขาตังสาอยู่เฝ้าหัน พร่ำเฒ่าดังจักต๋าย เขาตังหลายพร้อมพร้อมใจ๋ หลิ่งน้อมเป๋นอันเดียว จึ่งเตียวไปหาหมอจุแห่ง เปื้อจังแต่งหื้อพร่ำหายไปสู่หมอ หัวไฟก็ว่าคิดโขง ไปสู่หมอหลวงก็ว่าบ่ได้อยู่ ไปหาเฒ่าปู่ก็ว่ายายำยังอยู่ กำบ่ออก ไปสู่หมอหัวหงอกก็ว่าสุมาเต๊อะหลาน ไปสู่หมอจังต๋านก็ว่ามาต๋ายเสียแล้ว ไปสู่หมอจ๊างแก้วก็ว่าผิดเมียมัน ไปสู่หมอคำปันก็ว่าไปก๋านแข่ง ไปสู่หมอหัวแตกก็ว่าไปสร้างสวนมัน ไปสู่หมอขวัญก็ว่าเป๋นพยาธิ ไปสู่หมอหัวกาดก็ว่าเป๋นไอ ไปสู่หมอคำใบก็ว่าไปล้อมรั้วบ่มาบ่มา ไปสู่หมอกุลาก็ว่าหนีไปไล่ ไปสู่หมอใส่ก็ว่าหนีไปนา ไปสู่หมอโหรา ก็ว่าเป๋นลมปง ไปสู่หมอสวนหงส์ก็ว่าหมาไล่ขบ เขาจึงลบขึ้นมาดังเก่า เขาก็มาแป๋งยาปาจุเหล้าต่างๆ ตังหื้อกิ๋นหมากขัง ก็มาเสี้ยงสามถง กิ๋นยาผงก็มาเสี้ยงสามใต้ ต้องพร่ำเฒ่ามาใก้แตกเสียงตึ้ง ฝูงคนนั้นนะหนุ่มนะหนุ่ม งะงมงะเงานั้นอยู่สะเศร้าว่าพราหมณ์เฮามาต๋ายเสียแล้ว พ่องก็มาเบี้ยวปากแล้วไขหัว พ่องก็มากั๋วเยียะบ่เข้าใก้ พ่องก็มาฮ้องไห้อยู่ละวันละวัน พ่องก็มาตี๋กองสะบัดใจ๋ไปตะตะตี๋ หื้อพราหมณ์ขาดใจ๋ต๋าย เขาตังหลายจึ่งห้ามพราหมณ์ไว้เหนือแตน เขาก็ว่าเราจักได้ผ้าแผ่นใดมาปก พ่องไปปกเอาเบี้ยไปซื้อ ยังกาดได้ผ้าขาดผืนนึ่งดังยอกงัว เอามาปกหัวก็บ่กุมนะ บ่กุมเก๊าก็บ่แน่ แม้เขินสองต๋าหลับหลิ่ว พ่องว่าแอ่วหลิ่วโกเน ยินกั๋วต้านดังหัวป๋อง เยียะละลายเน็กน้อยไป ดาดนมเขากั๋วปุ๋มพราหมณ์แตกเฒ่าใบแบ่งกิ๋น เพ็ญเสี้ยงจีวิตในราชมณเฑียร พระเจ้ายอดสนใจ๋แลนา เต้าบรมสนใจ๋ก็รีบหื้อไว้ส่งสังการ พราหมณ์บ่หื้ออยู่ป้อนยาม ผู้ข้าหากหื้อมาห้ามไปนา ผู้ข้าหันยังจะหื้อมาห้ามไปหลัง ผู้ต๋าฟังหื้อตี๋กอง ผู้ต๋าฟ้องหื้อตี๋กอง ผู้จ้างฟ้อนหื้อมาตี๋แสง ผู้ปากแหว่งหื้อเป่าปี่ แต่แท้เมื่อผู้แขนเสื้อหื้อเถือละแอชักกาง พ่องว่ายังพ่องว่าไปหันหัวไหวอยู่นั้น นุ่มนะนุ่ม ผู้ต๋าจุมหื้อมานำตาง ผู้ต๋าฟังหื้อมาแบกไม้ไต้ ผู้หูหนวกใบ้หื้อมาตี๋กอง ผู้เป๋นปองมาตี๋ปาดนุ่งผ้าขาดสุยใส ผู้แขนลายหื้อฟ้อนหลบหลัง ผู้แขนหักก็หื้อมาตี๋แสง ผู้ตี๋นขะแยงหื้อตบมือ ผู้เฒ่าก็หื้อเถอเวกับสา ผู้ปากเบี้ยวก็หื้อดังไฟ เขาร่ำไรโศกเศร้า พ่องว่าเจ้าเฮาเหยเกินเก่า เฮาจักเสียพราหมณ์เฒ่าตี้ใด จะจักเสียยังน้ำก็จักกิ๋นปลา จักเสียยังบ้านนักกิ๋นนิ้วแหนงและลวง จักเสียยังจอมปลวกก็เอาไว้หากิ๋นเห็ด จักเสียยังเก๊าผักเผ็ดเอาไว้กิ๋นดอก จักเสียยังป่าผักนอก จักเอาไว้กิ๋นใบ จักเสียตี้ไก่ตางก็เยียวว่าจักกั๋ว จักเสียตี้ไก่ขัวก็เอาไว้ไต่เต้า จักเสียไก่ตนปลาก็กั๋วบ่หวาน จักเสียไก่ก้นตานก็กั๋วตานบ่ใหญ่ จักเสียตี้ไก่เก๊าไผ่ก็เอาไว้กิ๋นหาง จักเสียไก่เก๊าสางก็เอาไว้กิ๋นหน่อ จักเสียตี้ไก่น้ำบ่อก็เอาไว้ตักกิ๋น จักเสียตี้ไก่สวนผักกาดถิ่นก็ขี้เหลียด เจ้าสวนก็เกียจอยู่มะมงมะมง จักเสียตี้ไก่ไม้บงก็บ่นา จักเสียตี้ป่าหญ้างัวก็จักกัด จักเสียตี้ไก่วัดก็กั๋วจักหลอก จักเสียไก่กรีเก๊าก็เอาไว้เป๋นยา จักเสียตี้ป่าคาก็ว่าจักเกี่ยว จักเสียตี้ป่าเหวผีก็จักจัง จักเสียตี้ยังวังน้ำก็จักหากิ๋นปลา เต้าว่าจักเสียตี้ไปจะแดนขอกป๊นไปนอกแคว้นไก๋ เมื่อนั้นเขาจึงจวนกั๋นอยู่สักสาวเต๋มตั๋วดาวเข้าตังเถิงตี้วังพราหมณ์ปู่เขาจักอยู่ป้อนยามเจียรจากั๋น เปื้อจักหันหาเล่านิมนต์ยังสาธุเจ้ามาปัง สุกุล เปื้อจักหื้อเป๋นบุญเป๋นกุณแก่พราหมณ์เฒ่า เข้าไปอาราธนา นิมนต์ยังสาธุเจ้าวันน้อยก็วางตีนขวางไป นิมนต์พระวัดหลวงก็ว่าเฮาไปบ่ได้ บ่ได้ไป นิมนต์พระวัดใต้ก็ว่าเฮาบ่เกยเมือไป นิมนต์พระวัดเหนือก็ว่าเฮาเป๋นตุ่งไป นิมนต์พระวัดลุ่มก็ว่าเฮาเกรงไป นิมนต์พระวัดเม็งก็ว่าบ่ไปแลต้านไป นิมนต์พระวัดบ้านก็ว่าบ่ตะวาตะวาไป นิมนต์พระอโยธยาก็ว่าบ่ลังบ่ลังไป นิมนต์พระลานจังก็ว่าเฮาต่างภาษา เขาก็ได้ไปนิมนต์พระครูบาต๋นนึ่ง ดูราหันดาก็ปนหาไข้หัวตังตั๋ว ก็มาเป๋นขี้เสียนขี้ขาก ริมปากก็เศร้า เก๊ากางก็หยุบ ปุ่มก็แต้ม หนังเกิบก็ดีเถิด สองมือก็โผกเยียดสังกงเพ็ญกอง สองต๋าปองหลับหลิ่ว อกก็กิ่วแก้วแนวก็ก้น หลังก็โก่งขดปนกั๋ว หัวก็ซ้ำมาเปิบแน่เติบเยิบบ่ปนเตโด สองหูก็หนวก กำจาก็สวงบ่เจียมตั๋ว เอาผ้ามาปกหัวค่อมคอ ค่อยปอกลีลาย่างยนต์ตี้แต๊ ผ้าย้อมฝาดหนูก็มากัด ตาลปัตรก็มาขาด สายสรงบาทก็เป๋นเห็ด นาก็เป๋นเก็ด บ่ห่อนขะหม่อมก็องค์ก้นถงก็ลัว เขาก็ว่าเจจวบเจียงยืนสักแมง สองต๋าไขว่แขนไปมา เยียะยุยะยังมายืนปางข้างกองโล ปนเตไขหัวกำบางอมบานสกเหย อันว่าเฮาจักปังสุกุลสักหน่อย เอาไม้เต๊ามาต่อยกองโล ประกอบมามัวสวดว่า นะโม ตัสสะ นะโม ตัสสะ กุสะลัง ธัมมัง กุสลาธัมมัง ปุพานต๋ายกายังวาง กำลังแถมซ้ำกว่าเก่าไปมา กุสลาบ่ได้เสียงเมียงในปาก ก็บ่หลุดโมเลเขสุด ก็บ่ขวางถงขายังก็สบาย แล้วก็ปันปอนหลาย หื้อพระปู่ว่า หื้อป้อออกไปอยู่อเวจี อย่าได้หนีไปเมืองฟ้า จุ่งก้มหน้ารับบาปกรรมเวร หื้อไปอยู่กับเทพเทวดาลุ่มใต้ อย่าได้เกิดมาเป๋นคนซ้ำปอสอง ว่าอั้นก็มีแล เมื่อนั้นพญาสะเลสนใจ๋กั๋นว่า หื้อส่งสังก๋านพราหมณ์แล้ว ต๋นแก้วก็หื้อคนตังหลายมาร้องเป่าถามหาข่าวญาติวงศาแห่งพราหมณ์นา หัวงอกตุ้งสะลองตุ้งกอง คนมาตี๋กองปานนังกอง ขาดบ่เหือนเจือนจานพราหมณ์มาก็มีแล ส่วนเต้าราชะสนใจ๋ภูมิ ก็หื้อเจ้าจาเลกุมารอันเป๋นหลานต๋นนำป๊นไปก่อนหน้า หลานพระเจ้าฟ้าก็ไปโดยยัสสะบริวารหลายหลาก เสด็จหากนครไป ญาติใหญ่ๆ มารถลาดเจ้ามหาดถมกั๋นไปก็มีโดยประก๋ารดังกล่าวมานี้แลนา มหาลัญจัมปัมปัง นิทธิตัง กิริยาอันกล่าวฮ้องยังมหาราชอันประดับประดา ไปโดยคาถาว่าได้ 69 พระคาถา ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 แตกดังตึ้ง แม่แกคกเก้าอี้ตะกี้น่ะ นะครับ เป๋นตี้ละเมาเอาใจ๋แล้วนะครับ ตึงเบื้องต้นท่ามกลางและบั้นป๋าย เมตตาธรรมในท่านอาจ๋ารย์พระปริญญา ฐิตธัมโม นะครับ วัดหางดง อำเภอหางดง จังหวัดเจียงใหม่ ได้เตสน์ไปแล้วนะครับ ได้เป๋นเจ้าภาพคือคุณประชัน แซ่โง้เนาะนะครับ แม่กุ้งบกสันป่าตอง ขอเรียนเจิญตั๋วแทนเน่อนะครับ ท่านอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท จะได้ก็น้อมถวายกัณฑ์เตสน์มหาราช กัณฑ์ใหญ่กัณฑ์หลวงนะครับ จะได้รับปอนจากท่านอาจ๋ารย์ปริญญา ฐิตธัมโม เป๋นลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สัง กัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคะภะยะเวระโสกะสัตตุ จุปัททวา อเนกา อันตะรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธะนัง ลาภัง โสตถิง ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 กับในนามของท่านอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ มะกอกป่าซาง กับกราบนมัสการขอบพระคุณเมตตาธรรมในท่านอาจ๋ารย์พระปริญญา ฐิตธัมโม ตี้ได้มาเตสน์ธรรมมหาราชนะครับ เป๋นตี้ละเมาเอาใจ๋ อี่ป้ออี่แม่ตี้ฟังอยู่ตี้นะครับ จ๊างก๊ำนี่ก็ดี อยู่ตี้คลื่นอยู่ตี้บ้านเนาะนะครับ 104.50 เมกะเฮิรตซ์นะครับ คลื่นฝายหินนะครับ ก็เป๋นตี้ละเมาเอาใจ๋เป๋นอย่างยิ่งนะครับ ก็ต๋อนนี้นะ เฮา